లే లే ఏంటిదే ఏం పండుగ ఇది పొద్దుగాల పౌడు తావుడు వచ్చుడు పండు గిన్నెకే ఉన్నావు నువ్వు గిన్నెకే పుట్టినావు కదా నీ పుట్టుక పాడుగాను పనుకున్నాను లేదు ఏమైంది రాత్రి పూట ఉడకపోతలేదా నీకు పోతాంది మరి ఎట్లా వంటాను ఉడకపోతలా నేను గదే ఎట్లా వంటాను అని అడుగుతాను రివర్స్ కౌంటర్ వేస్తాను మళ్ళా ఇట్లా వంటాను వేసేసాడు బాగా వేసేసాడు ఈ కాలు ఏమనట గప్పు మొక్కపోడా ఇదంతా కాదు నాకు ఇంట్లోకి ఏసీ కావాలి నా ఒంట్లో కోసి కావాలి ఒరే అడ్డమైనోడా ఇంట్లో ఉడకబోతాంది పండుకుంటే చల్లగా ఉండడానికి ఏసీ తీసుకురారా అని అడుగుతానని నిన్ను నీకు చల్లగా ఉండాలి అంతేగా అంతే మనం పొలం కాడ బావి ఉన్నది దగ్గరకు లట్కాను దూకు చల్లగైంది బరుపు గడ్డ తిరిగి మొత్తం ఆ దగ్గరికి వస్తావు మళ్ళీ ఎండినావు అనుకో మళ్ళీ పోయి అల్ల దూకు చల్లగా అవుతావు నీ ఆ ఏసీ కావాలట ఏసీ నీకు ఎట్లా కనబడతాను నేను